喂，毛老龙，我干着，把他妈买的米粥，喏，毛都妈，米粥，来干着，别吃呀，别吃呀，那苗里当着人家说啊，叫不住，叫不住嘛，高山毛子们，三大王，三大王也来干着，来干着，没办法。苗浪人家呀，没拍这个苗浪人的三大王吧，当大都卡播出来了，那都我得来实现没有？没拍，但没拍苗那么小的吧？没拍苗，先把葡萄都背来喂，葡萄来喂。给大叔说，努比亚也等于大的苦，等于大的苦。他怎么搞的？慢点喂。给大叔说，努比亚也等于大的苦。嗯。这不是俺们那个没人乌太嘛当他的。高山毛子们三大王，你我我在本地。窗格里人人人开嘛，三大都亚门，北天不露，不掉偏心，不要流浪。妈妈你选的那个人为那不能好姑娘断了卡不拉那一谁的那个话得的鸟我的单茶你妈给我三不露给我三不露不然得到没那么麻烦若开瑞达的啦让我吞留到巴西我吧
三大王，三大王，好的。阿嘎啦，阿嘎啦，人杰真稳了喂。如若人杰木没变，阿嘎啦个三大王。三大王，说些嘛来啦的，阿嘎嘛来啦的。伊嘞，人杰多，阿努变呀，喏，拉达，装了这位，好的，装了这六十拉不？好的，伊嘞，要来这个没吧？老起来，没把别人帮我，没事别呀不，没事别呀不，上庙人家的，上庙人家的没把别不，跑到路边来摸哎，跑到路边来搞咩嘛？哎，庙里等着你，没把别人对面啊对，咱俩往的门前呢嘛，阿些姑爷司机，啦。咋搞弄啊？送开龙门安呢？我到咱屋里听来。我咋搞喂？麻烦工作他熬不住，等我弄一百不住，我不好喂。才能叫你去。这个啊，不改装。不行，三大王。讲了吧，伊拉不改装。三大王不打的，你打叫不改装，干嘛来？三大王。三大王。你把个古大生。马些马生啊？罗巴勒古大生。哦，马生啊，你打咯。能弄些米都丢出来。乌来了。阿端。阿端来了。还有那个阿端。哎，你们阿端不要老是不管你。哦，哪里喂？看不起你，骂起你。哦。三大王。三大王。俺们当老板，我是个三大多啦。啊？啊。多啦。三大多啦。三大王说：“你们怎么多啦？那新罗比个嘞？他那比罗没几。”哦，三宝妹妹的，哎嘞，我们家人外家的喂，哎嘞，三大多啦，哎，好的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 ，八段分川啊，多数啊，三，哎，双光金龙呢，哎嘞，哎，拉伸跟拉门哎，好了，棉毛特别包，哟，哪里有特别包？哟，妈呀，我们家人外家的喂，棉毛棉毛特别包。Yang mau tapi tak, tapi mesuah. Emma, Emma nama dia诶，教徒都马三大王，好，渐渐马路，渐渐大王呢？谁别不管我的喂？我大伯六三娘为俺的爹，我大伯嘞。若看别都别到阿帮我，渐马嘎巴子让，三大嘎巴子让我。别呀，我说下面不能走人，我是怕被拿嘛，那款式的，干了我不来拜。OK， 我走了过来。奶奶，阿爹皮包走了过来。OK， 送开中开的。送开中开拜。拜拜。连领养我的呢，苏邦超人，马瑞也学习那英语，哎，学习那英语我说录音下的，过两年啊，四千八的，你别给 A A group 啊，你别给抽漏的，哦，来那那我啊，你别给，也给抽八的，好八的，我这边有嘞，所以我看别都别到有表学啊，把子，所以音乐真的，好的，把他妈无数一整，连学习那英语我抽漏着抽八的，来来来，马上，马上，我来的 ，A A group 啊 ，A A group 啊。
อโกกระดานเอ้ยกูอ้าวสุกิงาตะดูตะคุตะดีอะไรตะดีอะไรตะดีอะไรเว้ยแม่หมอตะมีช่างเว้ยอ้าวสุกิงาอ้าวจ่องในเปเลยตะคุอะล่ะอ้าวอ้าวอ้าวที่มาตะดูตะดีอะไรมามิตะดีอะไรอ้าวชีซงาอโกพูชงอ้าวชีซงอะมิเว้ยเล่าดิเล่าย่ามามายุงล่ะโอ้ไม่ยุงเว้ยไม่ยุงไม่ยุงรู้ดองทากูซาอะกองอเซนวากะเลยไปเว้ยตองไปจ่ออะมิငါတို့ဖို့ဆောင်ကြီးမဲတို့ဖို့အေးဘာလေးဝဲဒီကလေးမြန်မာဟာအခုတော့သီလပြေဝဲဒါဖိတ်လို့လို့ဝဲလီလုံးပြီလို့ရာမဲတို့ဖို့ကဟုတ်တယ်ဆောင်းကောင်းငါတို့ကိုကဲကဲမလို့လို့နဲ့ကိုဝဲပိတ်တယ်အေးဦးအမေအရှိနေဝဲဝဲအရှိကောင်ပြောဖို့သူကလေးမင်းဝဲဒီမှာပန်းမာဂီပန်းမာဂီပန်းမာဂီမလို့ဖို့ဒီပန်းမာဂီလို့မကြည့်ကြည့်อ๋อมาวตี้อโพตี้เปมากี้ฌาลောက်ขึ้นนี่สะปวยอวาตะบะลောက်ยินนี่ตี้ล่ะบะลากี้นี่มันเอาจ้วยดิจ้วยแล้วพี่บะเลยอะกูก็ด้วยอะเจนโนตะคาเลไม่กลับพูกะกูปายมาซอมอองซ้อนตะซ้อนหลอกตองเฮ้อวาอวาเมยกองกองอติจงดิญาติซอมละเลปี้นี่เว้ยเกเออะพี่บะลောက်ยินตี้ล่ะมองบะลောက်สิอะเดนี่มิตึกเปียกะนี่พี่ปูตี้ตองละพี่ปูตี้ตองละสิอะเดอะมาเมยอย่าลับกี่ล่ะเอวยพี่อะกูก็ด้วยอ่ะอะกูสวยมิ้วทีมานัวกี่จะบอกมุงแจ๋จะลงกันจะห่าเหรออเวยน้องต้องมีโปรโพสซุบมะฮอแต่ชั่วโมงกูน้องบงก็ซุบน้องย้อบงกูแก้ปุ๊ดจะลาลุเลยกูเองเออวะอพูนัวกูไอ้ทําหมดไปกูตะเพ็ดตะเพ็ดกูจะแก้จังกระพุตมะลุอีอเลมบ้า9 9เนี่ยไอ้อ่ะกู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 พี่กูอ่ะกูกูบะเลาะอ๋อนี่นัวรีเนี่ยแก้สอแค่ยาบ่โอเคแก้มาสิมาสิเนี่ยมีบ้านนั้นเนี่ยเราก็รู้กูไปช่วยช่วยชินได้อังเอ้งเว้ยมาลาวติส่งแล้วซอเอาไปชีก็ชาปุแค่เลยเด้เอาไปริกะခေကချပ်ပါရီဇက်ပါမောမရှာပိကရှာကရီဇက်နောင်တော့မမစစ်တင်ပါဟိကအတော်အတော်နဲ့ရီဇက်ဆုံလို့ပြရစောဟမ်ဟာဟိုပန်ပရောပန်ပရောဒါတော့လည်းမဆလာစကောမပြောကြတေးတေးဘူးအဲ့လေရဥပတော်ကလည်းမဟုတ်လေပုံမှန်ပြောလေအင်းမရှင်ရနဲ့ကူမိဘမနဲ့တွေ့ကြရတယ်ရရဲ့မောင်ကိုဒီနဲ့ဆုံခဲ့ရတယ်ရရဲ့မရှင်တို့မှာဟိဘွားကအကောဒီဘွားကပါလာပါလာရေးဟာမတို့မှာဟိကယူကတန်ခါတယ်ဒီကငရုမဟိကရေစေနာရောမဟိကအကောအကောင့်နဲ့ရေစေဆုံးလို့ပြည်သာစောဟုတ်ပြီရေစေဆုံးလို့ပြည်သာလို့တပ်ပါအပြင်းရှိတိဘလပုံစံနဲ့ဘုံမကြည့်ဘူးနားမလည်းခမ်းနိုင်ဘူးဗျာဆရာလုံးโอเคကိုကပါရင်ဟုတ်ပါလေ။ဟုတ်ပါရဲ့။အခုဆိုခင်မအရွယ်ခိုင်ပြင်းနေတဲ့အတွက်ဒီအေဂရုကနေဒီကနောက်ခါအစ်စ်မြင့်တဲ့ဗီဒီယိုတိတ်ခွေတွေကိုလေထုတ်လုပ်ပြန်ရှင်ဖို့ဆိုတဲ့ကိစ္စကိုပေါက်လိုက်ပါရဲ့။ဟုတ်ပါရဲ့။ဟုတ်ပါရဲ့မမရဲ့။ဟုတ်ကဲ့ပါ။မရှင်မရှင်စနာစန္ဒာဆူလောက်ခါတဲ့တခင်ကတာဂီမျိုးလို့အမည်ရပါရဲ့။ဟုတ်တယ်။တာဂီမျိုးလို့အစပိုက်လို့တွင်လေးဆိုခင်မဟာတက်ဂရိတ်တရားနှိုက်စေ၃ခုနှိုက်မှာဓညဝတိပြည့်ရှင်မင်းကြီးသနာသူရိယမင်းကနေဒီကမြတ်စွာဘုရားကိုရင်ညော်မှန်းပြီးအတိတ်ချန်ပြလိုက်ပါရဲ့။ဗလိုက်တယ်။ဒီမှာမှာမြတ်စွာဘုရားကကြောက်ရွံ့လာပြီးရခိုင်ပြည်သူပြည်သားအပေါင်းဗုဒ္ဓဘာသာမှာရေရှည်တည်တံ့ခိုင်မြဲစေဖို့ဆိုပြီးရည်ရွယ်ပြီးကရံဝိတော်ခဏအုပ်နဲ့ဒီကမဟာမင်းကြီးမြတ်စွာဘုရားကိုတွန်းလို့ပြီးပူဇော်ဖို့ထားပေးခဲ့ပါရဲ့။ဟုတ်ပါရဲ့။ဟုတ်ပါရဲ့။ရင်အရှိခါခါပြီးရခိုင်ပြည်သူပြည်သားအပေါင်းတွေဟာဗုဒ္ဓဘာသာနဲ့တည်တံ့ခိုင်မြဲလာတာဆိုဟာအမျိုးသီးလအမထာနဲ့ညီဝမနိုင်စွဆောင်နိုင်လို့ရခိုင်နာမဝိမီလနဲ့အနွဲ့ထာတင်ကခေါ်အပ်ရသည်အရှင်နာတိဒမောဘုစာပေအတိုင်းအမျိုးဘာသာသဒ္ဒနာကိုစောင့်နေလာကဆိုပါအခုအရှင်ကြီးပြိပိုင်မှုပါဟုတ်ပါရဲ့ဟုတ်ပါရဲ့ဟုတ်ကဲ့ပါရင်းအတွက်ကြောင့်မလို့တခိုင်ရေဆရာဦးအနောင်ကတာဂီမျိုးဆိုတဲ့တခိုင်နဲ့ပြန်လဲပြီးကေဖော်ထုတ်တတိယအောင်ရေးပြီးထားပါရဲ့မမဲကိုရင်အမတက်ဖက်အောင်ဟုတ်ပါရဲ့အခုဆိုကေစံနာကဝလက်ပိုင်အင်းဒီနဲ့ရွှေရှင်တိုင်ဆိုတဲ့တခင်နဲ့ရှင်တိုင်ဟုတ်ကဲ့ရှင်။အော်ရွှေရှင်တိုင်ဟုတ်ကဲ့ပါ။ရခိုင်အကအစရှင်တိုင်ကအော်ရခိုင်အကအစရှင်တိုင်ကဟုတ်ပါ့
ชิงเด้งสุดเลยเด็กเบี้ยมาโรอันนี้สิค่ะมิเกย์ยังเว้นประเทศด้วยมาเขาเด้อมิงาใช่ลูกตมีกูต้อนได้สิงามาตมีเอชูเลชูบาสุเกะอุกาดวนยกว่าประสงค์การันตีเอ้ผู้เชี่ยวหัวบ่มากผู้เชี่ยวปาลาพิลาพิลาสุเกะชูชิงเด้งชิงเด้งชิงเด้งสุเกะชิงดีกูเอ้ยลูกไม่เป็นไรแล้วสุวามาพิลาลันตัวนั้นคุณลูกเว้ยตุ๊กลูกมาตีบุเป็นไปจังมันได้แล้วเราไปกันมีพ่อก็ใช่แค่เนี่ยแต่ตอนที่มีกูจอดได้จริงอะมาเออตอนที่เรียนมีพ่อเปลี่ยนเลยพี่ก็ต้องเปลี่ยนแน่ในเนี่ยเปลี่ยนเลยพี่ก็เกี่ยวอะไรแต่ยังเนี่ยแต่ยังมิดอ่ะเออกูรู้สักสันเนี่ยตัวเนี่ยช่วยชิงได้สุดแต่ตะครีเนี่ยเปลี่ยนเลยพี่ก็ยินจิ้มมุดตะคุยักใครเย่ยินจิ้มมุดตะคุกูเปลี่ยนเลยเปลี่ยนใช่ไหมโอเคเปลี่ยนลูกขอไปช่องมาเชื่อไปเกี่ยวมาเชื่อโอเคไปRoshinai, Roshinai, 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 Roshinai,
lage maru chinai lage sanda wan kare chwi sing dai la ba ya dukhu ma ta wan ti bwan si ya me yu ya han ma pye a jwan thain thain ma le kwe chai tu nya phak ka lak khau tan nya ka ya ba si da tak ka ti la pan dra san sanda wan tan dra ta kre ไข่ตาดีอ๋ออภิกัปปะไข่ตาดีอะไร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 
่าไอ้มาทีอ๋อเจริญพิตาไอ้มาทีเจริญพิตาไอ้มาทีแกเปลี่ยนแล้วมั้ยเปลี่ยนซะชื่อกูไอ้มาทีทําแล้วมั้ยหาเจ้าเว้ยหาเจ้าเฮ้ยคู่ล้อมละชงละเกอเจริญพิตาไอ้มาทีทาเจริญพิตาไอ้มาทีทาไอ้คู่ล้อมละชงละเกตะเกะตะแช่อลูคาเจริญพิตาไอ้มาทีทาเว้ยมาชี้เลือดลูกแข่งซอกูพี่ตาไอ้มาถีบซะลงอ่ะบ่ล่ะอีกมองอ่ะใจพี่ตาถีบซูตะบ้าตะแช่อลูกแข่งตะบ้าตะแช่อลูกแข่งตนบุก้องนี่ถีบละถีบละอ๋อตนบุก้องนี่ถีบเลยถีบเลยแกกันแล้วเนี่ยฮะตะบ้าตะแช่อลูกแข่งตนบุก้องนี่ถีบเลยถีบเลยตนบุก้องนี่ถีบละถีบละตะบ้าตะแช่อลูกแข่งถีบติตะลงจาลงมาอาจารย์พี่ตาถีบเลยถีบเลยดีตีตะลุงยาล้อมหลูมะเก้ขั่นบะซ้ามากောက်เทบะตีเลยมองอาจารย์ผิดอ่ะซูบะบะล้อมเบดีตีตะลุงยาล้อมหลูมะมิกะบะซ้ามาเทเลยหลูมะเก้ขั่นบะซ้ามากောက်เทดีตีตะลุงยาล้อมหรอชะดงตะดงขาล้อมเนี่ยหลูมะตีขั่นบะซ้ามาฮะฮะเทแกเวเทแกเอซาเลเวซอกะเยซอกะกูลิมุงจานี่ลุแม่ยมองมันก็ไก่ซอกสุโลบาก้าวซอกสุโลบานี่เลยแกติแกแต่เวหุติอันตริจาฟีงูรู้ไม่ซอกบ่เวชะดงตะดงขาวลุมองดงหิกีนะโทโลเวบละอ๋อดงหิกีนะโทโลเวบละแกเปียตะเปียนลุเมชะดงตะดงขาวลุมองดงหิกีนะโทโลเวไลดงหิกีนะโทโลเวบละชะดงตะดงขาวลุเนาะวาจิมาตะลุไอ้ลุนี่ดงหิกีนะโทโลเวไลดงหิกีนะโทโลเววาจิมาเหนียวลุไอ้นี่ซอกดงเนี่ยโทโลเวบละเวไม่ติเลยมองอ่ะดงหิกีนะเวบไลซูวาจิมาตะลุไอ้ลุนี่มูลนิญญะอบอทาภีอ๋อมูลนิญญะอบอทาภีตะเปลนเลยวาจิมาตะโลไอ้โลนี่มูลนิญญะอบอทาภีมูลนิญญะอบอทาภีวาจิมาตะโลไอ้โลนี่อะเมมะตะเมไอ้โลนี่มูลนิญญะอบอทาภีแกละแคยปินีมาชิเกติตะโนอคงอะริโยอกูกิโยมาชิโรอานุมราโอ้อะตั่วจนเราไรเมทุ่งตันอะ
ม่แต่ละเนี่ยแต่ละสวยเนี่ยแค่หัวจิ๋วแต่สักกาบไปบ้างไหมเนาะย้อนตัวเนี่ยตีตีช้าช้าก็ชุดละบ้ามาผู้อ๋อแม่ไม่อ๋อไอ้วิริโอเต็มหัวก็ไอ้พันดาบอกกันไปจิ๋วรู้แต่ละเนี่ยแต่ละกูจิ๋วกาบอะไรก็ฟังไปไปตาดองกาบไปบ้างไหมจิ๋วมันนี่เป็นเนื้อชั่วโมงก็หิ้วตัวก็จิ๋วมันมารีหิ้วไปมารีฮีลามาฮีลามารีโอขุกี้ยาบ้าบุโอมารีเอ๊ะเนี่ยมาแล้วเลยอ่ะที่เชไก่ตาชิลาเฮ้อู้ไก่ตาฮีตะกันละมารีดูดิบลาละลูบาลีมารีมารีมึงลงงาอภัยได้ล่ะกูงาเมียวลงอภัยตาผู้ษาแฟลุลิงาอันนี้ละจะมามารีนูเราชาวมอทมินแน่นาเลยเจ้าชงปียาบุตรเฮ้ยนายอะไรจ้องามามุงใจสัวช่างงาสมุยาแค่จีนน้องตุ้ยนักเตะเลยโย่เบรีงาสิบาลเมียโม่เชี่ยขาเลยน้องปะบุญเชียยังมาคุยกันรู้ขันน้องตุ้ยนักเตะต้องมีชีกันฮะเข้าไปเจ้าหนุ่มลืมเมียดีกว่าเปล่าปัญญาปัญญารู้เยอะหรือเปล่าปัญญาปัญญารู้แต่ดูยังไงตุ้ยนักเตะปะบุญสิยังน้องงานคุกว่าไหมบรีน้องเจ้าจู่งานนี้นี่ดีมึงชอบรถตัดจังที่บาริกเกอร์หนึ่งก็จะให้ดีก็บาลีวิ่งหน้าไปจากก็บรีน้องอพาร์ตยาวชีตีละจะโน้ตพาละเอ้มาปลุกยี่มีมาปลุกยี่งอที่บาร์เลยมุขขาดที่ถือแล้วลุงมึงอะไรจะว่ามาปลุกยี่มีจะแพ้ยี่จะโน้ตอพาร์ตจุดท้องเลยเขาดิลีกรุ๊ปเนี่ยขับบ้ารู้กับวิธีนั้นเนี่ยบาลีงาสีบาลีงาตั้งยี่ชั่วเดียวปีก็ห้าแล้วไม่ยากอยู่เลยปะบ๊อบสีปะบ๊อบสีไม่ยากอยู่จากตีรู้แล้วอยู่เขยไอ้หน้าก็เลยเลี้ยวไอ้หน้าน้องกูเปล่านี่เมียหมดยาวไอ้วอมันนี่ยานี่แก่ไหมมาเกาลูกว่าแต่ก็เขาไปไม่ได้แก่ไหมมาเข้ามาจะโกงนี่มาเข้ามาจะไปช่วยเลยจะโน้ทมันจะไปวันต่อไปบาลีเออน่ะวัวกะยีทำมอสบีวันต้องเกโอ้ไปชี้ใจไปแล้วเกตะรีมาเป่าชั่งล่ะตะเป่าอยู่ช่วยจับไปบาลีวัวกะยีงาลูติปะซะแม่มาชงอีน่ะเตโอ้ไปเกตี้กินทำมอสบีรีมาตาเกลังกูตองไปบาลีนูวัวกะไผนี่งะยีเยทำมอชังอีกะซอดอลูขี่ยองล่ะกินโนนี่ก็ขาตุกะซันตะปูลอกซอบไปบาลีอีกะกูวัวกะไผไปมาตะชงชิลอกซอติล่ะตงไทเนมัวบอปะบอสีบ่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 
าเต้มูขาเต้แต่กูมูขาเต้มาปีชงตัวกูล้ามาไม่จะมึงยากที่เดียวท้อเอ็งน่ะนุ่งล้าไม่นับยาวมาเลยเท่ากันปีท้อนี่ก็กูมาท่องตัวไปเลยเอ็งน่ะเต้ล้าขนาดเราก็ยังคิดว่าขี้ขึ้นน่าเชื่อขี้ขึ้นน่ารู้เลยทีมิวแล้วก็กูสั่งล้าโอ้ไปขี้ขึ้นน่าสุขขี้ขึ้นน่าบ๊อบดีน่ะพูดชอบกินไม่ได้กี่บาทอาวันนี้เห็นนับผู้ใหญ่แม่หมอหนูอับยูมาชิดีถ้าเพิ่งเพจจำเป็นลูกผู้ยากันทุกๆแล้วนับผู้ก็แล้วไม่รีบนะโอเคอันก็เป็นสกิมเองนับผู้ใหญ่ก็จะดูสกิมเองไม่บาดูดีอาวันนี้เห็นเห็นอะไรดูมาก็อันนู้นคุยเป็นนอนยิ้มก็จะกลัวเหรอเฮ้ยเขาไปเลยจะรู้ว่าห้องกันทำไมเลยยิ่งไหนตัวชายห้องกันทำไมไม่รีบอ๋อบอกดูแต่หนูอุ้งฉันเป็นสกิมเขาไปเห็นอะไรลักษณะก็คิดขนาดนี้ก็วิยังน้องอาจจะคุกอะไรนี่ก็ครูบาเฮ้ยน่าเสียแต่ตาเนี้ยก็ตาเนี้ยกี่ตาเจ้าผมต้องรู้ว่าบอกเลยตาเนี้ยกี่ตาเจ้าผมตัวน้องอาสุยาบอกว่าบิดเอ็มวิลล์ตากุเซนไปไปเปล่าไม่แต่ตาเจ้าผู้หญิงลูกกันกี่เจ้ามันเจ้ามาแล้วแต่ตาเนี้ยไม่ก็ผมต้องรู้ว่าบอกเลยแต่ตาเนี้ยผู้ดอกปองทับวัวเนี่ยทุ่งตรงท้อฮะแต่ตาเนี้ยผู้หญิงเฮ้ยน่าเสียเจ้าไหมมันก็มาหอบดีเฮ้ยพ่อแกไปยังไงครูบาพ่อแกก็ส่งมาหัวมีก็มึงงกินเนาะมึงละบ่งูก็ไอ้เนี่ยก็ซอลูหัวซอตมามันแหงกินแต่บ่ได้มีอยู่ไม่เห็นก้องๆไปแล้วปลุกอีกบ่มีพ่อไปยังไงครับเอ็งน่ะก็ลงว่ามึงงกินน้องมีแน่น้องพัดซอเราไม่ยอมไม่อยู่เว้ยรับบ่แม่นโหเนี่ยกินหมดกินแต่บ่อยู่โหดีรับบ่แม่นเอาล่ะร
แล้วปกติที่จะมันมีน้องพี่ลูกนี่ยาพี่ต้องมาพอละสักพี่ลูกกันไปด้วยพูดก็เช็คเลยเช็คเลยพี่เมย์วันนี้น้องมีเงินน้องพันน้องไม่เอาพี่เก๋น้องพันแต่อยากจะน้องมีจบหรือไม่อู้ที่เพิ่งมาเลยมาแม่ละอู้เด็กที่เราหมอบูติมรีแล้วเอาเดียวพี่กูมาแม่พี่จะขายให้หมอขอขายให้หมอแล้วโอ้บ้าน้องมีเงินน้องพันกูอยากพี่มาน้องกูมุ่งแก่แล้วป่ะหุดเว้ยมาเอาละหุดจะก้าวหนีนี่ก็ไม่ได้จะรู้อีกแล้วล่ะก้าวแล้วผมรู้เฮ้ยบีดออกมาคว้าซ้อกิมรีกิอะไรน้องก็มุ่ยค่ะน้องมีคนมาชกกะมุ่ยบอกก็แกดีแกแต่ทุกมาบอกว่าช่วยกิมรีหุดดีเฮ้ยน่าเต้ยังไงอาบีดองกิบุสก็น้องก็ขายส่งมาโอ้บ่าน้องมาลูกกันที่อเมริกาสิโอ้บ่ายังไงมาเก็บยังก็มาเป๊ะชอยู่กิมิโอ้บ่ายลางมาเพื่อนนี่มีคนเป๊ะอยู่วันนี้เป๊ะว่าสั่งมาเพื่อนนี่กูกูเอ๋งูเอ๋เป๊ะเดียเน็ตเดียปุ้ยชี้ลูกสุดกูกูเงี้ยพี่กันเน็ตกูมากี่กูเลยงามาลูชี้สาธิลูชี้โหล่ะเอ๊ะไปยาบุ้มเลยไปยาบุ้มเรนบีเน่เน่เลยใครเน่ไอ้นี่ไปยาพี่เอ๊ะยาตอนนี้น้องรู้เอ๊ะกูเป๊ะกูแท้บันไหนเรนบีกันเนสันมากี่กันเอ๊ะงูบอกกูละเลยสรุปไปพูดละบุ้มเอ๊ะไปเล่าแกมิลล่าลามรีล่ะลามรีล่ะไอ้ยูคุณเป็นยังไงรู้ดีมาร้านดีจ้ามาเลยไม่เป็นอยู่ตรงไหนไปอาบุปผาตัวไหนจะรับเจ้ารับผู้ตัวไหนจะเอาเงินรู้กับพี่อันดีต้องเชื่อสุดเลยยิ่งไปเชื่อลูกกูไปฟูลูรีชิลูกาอีกคนเท่ากันดีรู้ดีไปสิละบัวเปล่าเดียวเลยมาเล่าใหญ่หนุ่งงาบัวรู้ดีกูลายมาลายกูไอ้ลูกพี่ใช่นาฬิชินที่กันดีนาฬิกาเวอร์ดีใช่นายสุนิสเดงอนายกับเราล่ะพวกเราพวกพวกแต่ตุ้งยูเอ้ยไปยังไงครับแต่ตุ้งยี่อันนี้มาชี้กันอยู่เอาดิใช่จ้าลุงนี่จะพูดอะไรหรอว่าล่ะล่ะไม่มาเลยที่สุนมาเลยอะไรมาเลยที่สุนมาไหนแต่ละไปแต่ละมรุดีมาป้าพุ่มเลยเราเคยพิการไหนเสียมาเราพูดสิก็มาเลยข้าวก็เคยมาจีดีมาจงจงไม่ต้องอะไรนี่มันไหนกับพวกเราเลยล่ะเยอะไหนจะไปดูแลพวกเราสบู่ติงไหนที่ถอยพวกอยู่มาเลยเดี๋ยวหัวกันหัวกันสมาขวบได้แล้วเฮ้ยนี่หัวกันไหนสมาเราพูดดีวันนี้ลากาบุเฮ้ยวันนี้ลากาบุยืนไม่รู้สุดเคยดีนะแต่พูดสุดแม่แล้วงานงานงานก็สมนาบุไม่เย่นี่สุดเทอริกรีเฮ้ยหัวกันตัวคนมันนักหัวกันตัวคนฟังสมาลุ้นสมนาอ่ะสอสมุนเนี่ยมันได้ลิมยูป้ายลิมยูอิงโกมาอิงโกมาตัวสิไปที่ตัวทวีไปเล่าไปดิบัวบัวเราเออคนเออที่คนเราใส่ลูกมาซ่อนเลยพี่บุ๊คใส่บุ๊คอย่างนี้มารู้ที่จะคนเราใส่ลูกมาซ่อนเนาะมาได้หุ่นตัวก็มาที่ไหนแล้วมาละไงละไงเราละไงไม่ละไม่ละเออละไม่ละเออละไม่ละละไม่ละละไม่ละคุณไม่รู้อ่ะสรุปมาบ้านได้กูโชว์เฮ้อสิอย่าเมถ้าอีงูเนี่ยใครกันแน่สะเป๋เนี่ยจ้องกับเป๋เข้าแม่ลุงแม่เออหาติเลยไปชมนะใช่เออเลยซาเลยคือเนสามารู้นอนแล้วบ่ซาซึมแล้วสิท้องต้องเปลี่ยนใจอีไปเนสามาก็เนสามาก็เอ๊ะอตวนโซาทีรู้เอ๊ะไอ้อตวนน่ะซาทีรู้เนสามาก็เปลี่ยนเวียนพี่กูเป็ดเนี่ยเนี่ยแหละเลยสู้อตวนล่ะสู้ไม่เข้าป่ะล่ะเอ้ยงาลิห้วยตายะก็เคยพี่ก็ไม่ซะอีฉันก็ลาจะไม่ให้ห่าอ่ะล่ะเคยพี่มาสู้เกอตวนท้องไล่เนสามารู้ก็มาชิบะเดียใช่เด็กว่าดาวไปเนี่ยเสียมามาโอ้เออเออยืนมรุ่นแม่ปุ๋ยสาขาปุ๋ยยิ้มสักเลยเออสาขาปุ๋ยเนี่ยมารีโอเอ็งทราบปะล่ะจะโน้เอ็งทราบปะล่ะคุรุยังทราบเลยรุ่นดาวก็ไล่มีก็เลยยังคุรุอาเกจูไปปุ๋ยยังสูอาเกจูกูจะดีแล้วเออเออมรุ่งก็อาตมรุ่งก็อาเกจูมรุ่งก็ไอ้ที่ไอ้ที่น่าอาเกจูอาเกจูยี่ไปไม่ถูกเองหนูอายุงใครเนี่ยกูสารู้ขอไล่ไม่ถูกขอไล่ใครเนี่ยสารู้ขอสิเดียวเหงาเฮ้ยทุกคนเหงาเฮ้ย
娘都跟娘那个以后的。关黑了。关黑的。那是那黑。听了不得。那要怕嘛，对抗俺娘黑路过来哟。呀，关黑，那哈的印象那个不远的西。哦，出个啥白色啊？那考试忘了对比吧，比那 S R S R 麻烦，那考的松一般没。哎哎哎，没，没有没有没有。啊，老板弟弟多难哎。杨文黑，马哈的印象那个不有原来细，不有原来细，不为给俺来这土我宽着种啊，什么米哎，给俺来什么高粱，咱俩咱俩来什么给俺来三表。谢谢嘛，谢谢嘛，要谢莫谢那嘛，一个给你的老妈妈一来，一看哪里来不不着地了，我说的。哦，俺妈的，不着地。看哪里来不不着地了。咋办？咋办？俺给谁找吧？不要人找吧，把那都没找了，就俺活着嘞，兄弟。对的。俺妈的，我就在那找吧了没？妈的，一瞧那个不远嘞，西不远嘞，西的未必远嘞得住。啊，我看了俺妈的那孙子。小马高啊，白拉白拉的小马的呀，那三彪，小马三彪，啥都看个太阳，那个太阳光个都是美的。马路看前子边，你老的菜场里弄了个乌缸，那里不看。百里多，我今天不来你。百里少，我今天不来你。Thank you.
ุกัดวะอุมาชีกุลายาสันดาสันดาวิโยอังเงยตบิสัวมีเด็กดีดูดูทุกพยาบาลเป็นเสียแต่ตบิมุดหูบ้าโอเคกรีกูตีลีเล็กเขาสุดเด็ดจุริยังห้าวันเนี่ยเย็นที่กาปักคนลายกับยาดีกูตีกากากายาเด็ดตบมาหิบายโอเคโอเคมาชีอังเงยสุดเด็ดเรื่องนี้ยงยงเย็นเย็นตาตาเนี่ยโอ้ยขี้ขากาปักยาลาดันลีดาอคูจ่าที่แค่แค่ลานันเนี่ยป้องซาบิกิกาปักลากาไปข้าศึกนะครับตอนนี้แล้วจบไปအခုဆန္ဒဝင်နှုတ်ဆက်တဲ့ခင်နဲ့ပြောပြရပါရဲ့နှုတ်ဆက်တဲ့ခင်နဲ့ပြောပြရပါရဲ့ဆိုတဲ့ရတဲ့အချိန်မှာဆန္ဒဝင်ကဆန္ဒဝင်ရှိတဲ့ပြိပတ်တွေကိုပြောပြတင်ဆက်ရအောင်အော်မရလာပါအမရနဲ့မရှင်မန်သက်ဘော်ကပြိပတ်ကိုပြောပြရကလေးအော်မရအော်မရလာပါငါလေးအော်မရမရှင်ငါလေးအော်မရဝေးမမ်းလာစပါစပါရှင်ငါမလို့ဒီဖုန်းတုန်းဖုန်းတုန်းပဲနေတော့တော့မှာဥကတော်မရှင်สนาวินอกุโลเผยดีโลอ้อเมียตะเกลโลอหม้อปาลุงากะลีสนาวินชိတ်แต่ปริตากะสนาวินโหชိတ်ขึ้นในญัสินะเกยปิเกขွင့်หลบปิกะบาขွင့်หลบบาอะนูโตมะบาดิโอเคอะคุสนาวินเตยเสียชันนี่เดะนึกเสร็จตะคินะเผยปิยะเปียสนาวินโหงึเนตะมีสัวปุยปิโลงากะอินเตียนยะเดทุ่งสันนี่บาปุยปิเกโอเคโอเคอะคุอินเตียนลอลุงากะสนาวินชိတ်แต่ปริตากะสนาวินโหมีลอพะลอโลสนาวินที่มาสู้ยิงนี่ไปล่ะยังสู้ยิงประมาณชิถูกไปสนาวินสู้ยิงไปแม้ตบมากูไปอัพนี่ไงได้ไปเตติโกกูก็เลยไม่หลอกหลอลูกกูเลยสู้ยิงประมาณชิถูกไปอูล่ะยังยินด้วยจอมลูกสนาวินอะเต็นนูก็เลยเอ๊ะชိတ်แต่ปริตติบ่มาจังขะไปสู้หาวลีนอกสู้อนีเนี่ยก็บะซงไปเปลี่ยนตุยอ่ะกูเลยลูกสนาวินชိတ်แต่ปริตสนาวินแม่นูเดระคายปิตุปิตติอ๋อลงสนาวินยินที่ก็นี่နောက်ဆုံးအနေနဲ့မိလက်ရှင်ဟာကပစုံပယ်နေမရှိဝေးချိုက်တဲ့ချိုက်ရင်ညောင်းဝဲအငွေမင်းလေးမိလောခုလာလေအကျော်မင်းချိုက်ဆန္ဒဝမ်းမိလက်ရှင်ရေတစ်ချက်ရှိပြရဲ့လေအကျော်မမိပါကပနာပြန်မေပြန်မေဝေပရိရေချွန်ချွန်လာပေါ်လေအငွေမင်းရေမိလောပေါ်လာလေအငွေမင်းရေမိလောပေါ်လာလေI'm not gonna lie.
เอ้ย